ปัญญา ย่อมพาคนตาย ขอยกมือ 10 นิ้วกราบนบนอบน้อม ยังพระติรัตนะแก้วเจ้าตังสามประก๋าน อันมีพระพุทธ พระธรรม พระสงฆ์ อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต กราบคารวะแตบไต้ไหว้สาปุญญาปารมีธรรม พระมหาเถรานุเถระ ภิกขุสังฆะสามเณรเจ้าจุ๊ต๋นจุ๊องค์ อันหมายมีพระเดชพระคุณหลวงปู่ พระเทพโกศล ตี้ปรึกษาเจ้าคณะภาค 7 เจ้าอาวาสวัดศรีโสดา พระอารามหลวง ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ พระเดชพระคุณหลวงป้อต้านเจ้าคุณพระเทพปริยัติ เจ้าคณะจังหวัดเจียงใหม่ เจ้าอาวาสวัดเจ็ดยอด พระอารามหลวง ตำบลจ๊างเผือก อำเภอเมือง จังหวัดเจียงใหม่ พระเดชพระคุณหลวงป้อต้านเจ้าคุณพระเทพรัตนนายก ต้านเจ้าคณะจังหวัดละปูน พระเดชพระคุณหลวงป้อต้านเจ้าคุณพระรัตนมุนี ต้านเจ้าคณะจังหวัดเจียงฮาย เจ้าอาวาสวัดพระแก้ว จังหวัดเจียงฮาย พระมหาเถรานุเถระ ภิกขุสังฆะสามเณรเจ้าจุ๊ต๋นจุ๊องค์ โดยความเคารพ ขอเจริญสุขเจริญปอน ญาติโยมศรัทธาสาธุชน ตี๋นจองฮองวัด จุ๊หนุ่มเฒ่าจายญิง ขอน้อมต้อนฮับทุกท่านเข้าสู่รายก๋านมรดกธรรมกำเมือง ตางสถานีวิทยุพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม ส่งสัญญาณกระจายเสียงจากสถานีห้องส่งวัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ ในระบบคลื่นความถี่ FM 104.50 เมกะเฮิรตซ์ สถานีวิทยุ CM 77 วิทยุอินเทอร์เน็ตล้านนา กระจายเสียงในระบบคลื่นความถี่ FM 97.5 เมกะเฮิรตซ์ สถานีวิทยุพระพุทธศาสนาวัดหนองก๋าย ตำบลสันป่ายาง อำเภอแม่แตง จังหวัดเจียงใหม่ ส่งสัญญาณกระจายเสียงในระบบคลื่นความถี่ FM 99.75 102.0 และ 89.25 เมกะเฮิรตซ์ และสถานีวิทยุพระพุทธศาสนาจังหวัดเจียงฮาย ส่งสัญญาณกระจายเสียงในระบบคลื่นความถี่ FM 99.50 เมกะเฮิรตซ์ ตลอดจ๋นวิทยุชุมชนเสียงต๋ามสาย หอกระจายข่าว ต๋ามวัดวาอาราม ต๋ามหมู่บ้านต่างๆ พร้อมกั๋นนี้ก็ขอเจริญสุขเจริญปอน ญาติโยมญาติธรรมสาธุชนตี้ติดต๋ามฮับฟังตางเฟซบุ๊ก เฟซไลฟ์ ตางเว็บไซต์ต่างๆ อาทิเช่น เฟซบุ๊กของวัดฝายหิน เฟซบุ๊กของ 104 ธรรมะคลายเครียด เฟซบุ๊กวัดวังสิงห์คำ เฟซบุ๊กของต้านเจ้าทิตะสิปโป วัดศรีรัตนมงคลร้องยาวก็ดี แล้วก็ยังมีของญาติธรรมตี้เป๋นเปื้อนๆ กั๋นในเฟซบุ๊ก เฟซไลฟ์ ตี้ได้สดับตรับฟังเสียงธรรมะแล้ว ก็ได้กดแชร์ต่อๆ ไปหื้อกับญาติธรรมในกลุ่ม ในเปื้อนได้ฮับฟังเสียงธรรมะกั๋นอยู่ในเวลานี้ รายการนี้ดำเนินโดยอาตมาภาพ พระครูวิสิทธิ์ ศรีลาภรณ์ เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมืองเจียงใหม่ จังหวัดเจียงใหม่ เป๋นผู้ดำเนินรายการ ก็ปะกั๋นกู้เจ๊า กู้เจ๊า ตั้งแต่เวลา 6 โมงเถิง 7 โมงเจ๊าโดยประมาณ ยกเว้นปี้น้องตี้ฟังจากวัดพระแก้ว หรือว่าสถานีพระพุทธศาสนาจังหวัดเจียงฮาย ตี้ส่งสัญญาณกระจายเสียงจาก ดอยม่อนจ๋ำปี๋ วัดพระแก้ว จังหวัดเจียงฮาย อันนั้นก็จะเป๋นเทปรายก๋านออกในยามค่ำคืน หื้อญาติโยมตังหลายได้ฮับฟัง ต้องกราบขอบพระคุณเมตต๋าบารมีของต้านผู้อำนวยก๋าน เจ้าหน้าตี้ ช่างเทคนิค ทุกๆ สถานี และขอบคุณต้านเจ้าของเฟซบุ๊ก เฟซไลฟ์ทุกช่อง ตี้ร่วมกั๋นกระจายเสียงและควบคุมก๋านกระจายเสียงในครั้งนี้ ปะกั๋นวันนี้ก็ใก้จะสิ้นสุดสัปดาห์แหมแล้ว วันเวลาป๊นไป เผลอแป๊บเดียวกับวันติ๊ด เผลอแป๊บเดียวกับวันเสาร์ เผลอแป๊บเดียวกับวันพระวันศีล ก๋าลเวลาหมุนเวียนเปลี่ยนไปต๋ามปกติของเปิ้น จากวินาทีเป๋นนาที เป๋นชั่วโมงไป โดยบ่ได้หยุดรอใผ เฮาก็ต้องตวยไปต๋ามก๋าลเวลา แก่กั๋นไปทุกวินาที สังขารธรรมก็แก่คร่ำคร่ากั๋นไป จากตี้เป๋นละอ่อนน้อยๆ ก็ขึ้นมาเป๋นวัยละอ่อนวัยใหญ่ ขึ้นมาเป๋นหนุ่มเป๋นสาว ขึ้นมาเป๋นวัยกลางคน แล้วก็เลยกลางคนไปก็จะเป๋นวัยเฒ่าชะแลแก่ชรา คร่ำคร่าลงไป ลงไปเรื่อยๆ สุดท้ายก็ต้องดับกลับบ้านเดิม นี่คือสัจธรรม เป๋นอมตะธรรม และก็ทุกคนย่อมจะต้องประสบเหมือนเดียวกั๋นหมด บ่ว่ายากดีมีจ๋น ฐานะใด เพศใด วัยใด ก็ต้องตกอยู่ในกฎของพระไตรลักษณ์ อนิจจัง ทุกขัง อนัตตา เหมือนเดียวกั๋นหมด บ่มีใผจะป๊นได้เน่อ เพราะฉะนั้นขอหื้อทุกท่านได้เอาศีลเอาธรรมมาเป๋นข้อวัตรปฏิบัติ น้อมนำหลักศีลหลักธรรม ธรรมะก็คือธรรมชาติ ก็อยู่กับเฮาเนี่ย แต่เฮาบ่จ้างเอามาบ่ได้ แม้แต่หลักธรรมกำสอน สิ่งต่างๆ สาระน่าฮู้ ตี้ครูบาอาจ๋ารย์นักจัดรายก๋านทุกท่านทุกรูปทุกนาม ตี้เปิ้นได้เอามาอู้มาจ๋ามาเตสน์ ล้วนแล้วแต่เป๋นสารธรรม จะไปฟังกั๋นแบบผ่านๆ จะไปฟังกั๋นเอาม่วน โอ้ ตุ๊เจ้าต๋นนี้เตสน์ธรรมก็ม่วน ต๋นนั้นก็ม่วน ม่วนปะตกปะเสี้ยง แต่บ่ได้เก็บเอา เอาไปกึ๊ดพิจารณา อย่างบางท่าน หลายท่านนี่เต๊อะ ตี้มาปบมาปะมาสนทนาธรรมกั๋นตี้วัด ก็จะได้ยกเอาเรื่องราวต่างๆ มาอู้มาสนทนากั๋น ก็ปรากฏว่าได้ ญาติโยมได้นำไปกึ๊ดเอาไปพิจารณา ก๋านฟังธรรมะก็เหมือนกั๋น บ่ว่าจะเป๋นธรรมปื๊นเมือง ปาฐกถาธรรม หรือสารธรรมเรื่องราวต่างๆ ล้วนแล้วแต่เป๋นประโยชนะ ถ้าเฮาจ้างเก็บ จ้างแกะ จ้างไก๊ จ้างเอาไปใจ๊ ก็จะได้บังเกิดผลสูงสุดเน่อ ก็ฝากไว้กับญาติโยมตังหลายตวย วันนี้ก็มาฟังกั๋นต่อในเรื่องราวของนางปัปปตาราเลี้ยงแม่ ตี้ตุ๊ลุงได้นำมาเตสน์หื้อญาติโยมฟัง ก็ป๊นไปนึ่งต๋อน ผ่านไปนึ่งต๋อน ก่ำลังเข้าสู่เรื่องราวเนื้อหาสาระ ซึ่งเมื่อเจ๊านี้มันจะมีสองขั้นต๋อน ถ้าเป๋นวันปุ๊ด เป๋นวันเสาร์ อันนั้นเปิ้นมีก๋านลิงก์สัญญาณไปเกือบจะทั่วภาคเหนือนี่ ตั้งแต่เมืองน่าน เมืองลำปาง เมืองแป้ เจียงฮาย นะ หรือโซนต๋ามเจียงใหม่เฮานี่ บ่ว่าจะเป๋นตางจอมตอง ตางดอยหล่อ ตางฮอด ก็เลยต้องเปลี่ยนธรรมแถมเรื่องนึ่ง เพราะว่าเปิ้นจะได้ฟังกั๋น 2 วัน แต่ของเฮาตี้อยู่ประจ๋ำกั๋นกู้เจ๊ากู้เจ๊า ของวัดฝายหิน ของวัดหนองก๋าย ของ CM77 นี่ ตลอดจ๋นของเจียงฮาย อันนี้ก็ฟังกั๋นตึงวันตึงวัน เพราะฉะนั้นวันปุ๊ดกับวันเสาร์ ตุ๊ลุงก็ขอเมตต๋าสับเป๋นแถมเรื่อง ก็บางเตื้อก็งงนะ เมื่อเจ๊าก็จัด บ่ายมาก็ไปจัดตัง 96 แหม มะแลงวันเสาร์วันติ๊ดก็ไปอยู่ 96 บางเตื้อก็หลง เอาเรื่องนั้นไปนึ่งเมื่อเจ๊าไปเตสน์ต๋อนบ่ายก็มี ก็ต้องขอสุมาอภัยตวย เรื่องราวของปัปปตาราเลี้ยงแม่ ในต๋อนตี้แล้ว ก็ก่ำลังขึ้น เนื้อหา ขึ้นหาเนื้อเรื่อง ซึ่งในครั้งพุทธกาล ปางเมื่อองค์พระผู้มีพระภาคเจ้ายังทรงพระชนม์ชีพอยู่ ก็ได้เตสนาธรรมผายโผดภิกขุสงฆ์ตังหลาย ตลอดจ๋นโปรดปรณสัตว์ตังหลาย ตี้พระเชตวันมหาวิหาร ตี้นายอนาถปิณฑิกะมหาเศรษฐี ได้สร้างถวายไว้เป๋นตาน ซึ่งพระองค์ก็ได้ยกเอาเรื่องราวในอดีตกาลตี้ผ่านมานั้น ได้มาอู้มาจ๋า มาเตสน์เตสนาหื้อกับภิกขุสงฆ์ตังหลายได้ฟังต๋ามกำอาราธนา โดยพระพุทธองค์ได้ยกเอาเรื่องราวในอดีตมาอู้ว่า ครั้งอดีตกาลตี้ผ่านมานั้น ก็มีพญาเจ้าเมืองโสมติบุญเรือง ปกครองบ้านปกครองเมือง ราชกหนคร บ้านเมืองก็อยู่เย็นเป๋นสุข โจ๋รผู้ร้ายก็บ่มี อุบาทว์ต่างๆ ก็บ่ได้บังเกิดขึ้น เพราะบุญญาบารมี พระบารมีธรรมของพระองค์ และในขณะนั้นตี้ในเมืองนี้ก็ยังมีบ้านเมืองก็ โอ้ หลายบ้านหลายจอง ตี้เมืองนึ่งก็คือเมืองหรือว่าบ้านกามธุปนคาม ก็มีตุ๊กตะ คนตุ๊กข์คนยากเด้อ อาชีพเกษตรกรรมทำไฮ่ทำนา อยู่แป๋งบ้านแป๋งจองอยู่ ป้อจายมีจื้อว่าสุธีมา แม่ญิงหรือเมียมีจื้อว่าสุมาตา ตึงสองนี้ก็เกิดมาเป๋นคนตุ๊กข์คนยาก ก็เซาะว่าหากิ๋น เลี้ยงปากเลี้ยงต๊อง ต๋ามฐานานุรูป ต๋ามฐานะรากฐาน กระตำก๋านไฮ่นา ปลูกถั่ว ปลูกงา ปลูกฟักแฟงแตงเต้าไป จับบางเตื้อก็ โอ้ งาม บางเตื้อบางตี้ก็ฝนแล้ง อย่างปี๋เนี้ยฝนก็บ่ค่อยตก ประกอบกับมีโรคระบาด มีหยังแหมเนาะ ก็เกิดความอัตคัดขัดสนลำบาก บางเตื้อถ้าฝนตกดี อากาศดี ข้าวกล้า พืชพัณฑ์ธัญญาหาร ก็อุดมสมบูรณ์ บางปี๋ถ้ามันแห้งมันแล้งก็อย่างว่า ประกอบกับตึงสอง ก็ได้ไป ได้เอาสัตว์เอามาเลี้ยง สัตว์ตั๋วนี้ก็คือแมว โอ้ แมวตั๋วนี้ก็งามเหีย เป๋นแมวตี้รูปร่าง ขนเขินอย่างนี้งามอิ๊ดเต๊อะ เปิ้นเอามาเลี้ยง ตึงสองนี่นะ เถิงแม้นว่าจะตุ๊กข์จะยาก แต่ก็ยังมีเอาแมวมาเป๋น เปิ้นฮ้องว่า ถ้าภาษาบ้านเฮาเป๋นเปื้อน อยู่อย่างคนเฮาบ่าเดี่ยวนี้ บ่มีลูกมีเต้าก็เอาหมาพ่อง แมวพ่อง สัตว์อย่างอื่นพ่อง เอามาเลี้ยง แล้วเวลาเปิ้นอู้เปิ้นจ๋า เปิ้นอู้ว่าลูก ลูกๆ เนี่ย อุ้ม อันนี้ก็เหมือนเดียวกั๋น ตึงสุธีมา ตึงสุตตามาก็เลี้ยงแมวไว้ แมวตั๋วนี้ก็ได้ฮับก๋านดูแลอย่างดี ข้าวตำน้ำเนาะ เวลาสองคนนี้เปิ้นจะไปตี้ไหน เปิ้นก็บอกหื้อแมว บ่หื้อไปเล่นตี้อื่นตี้ไก๋ กั๋วหมาจะขบ กั๋วเปิ้นจะเยียะหื้อเน่อ แมวก็ฟัง แล้วก็แมวตั๋วนี้เป๋นแมวตี้แปลกกว่าแมวอื่นๆ ทั่วไป คือมี ถ้าเป๋นภาษาเฮา เฮาว่ามีความคิด มีจินตนาก๋านตี้ดีอิ๊ดเต๊อะ ก็มากึ๊ดว่า เออ เฮานี่เกิดมาจาตินี้มาเป๋นเดรัจฉาน ซ้ำมาอยู่กับบ้านคนตุ๊กข์คนยากแหม ก็คงจะเป๋นวิบากกรรมมาอย่างต่างๆ ตี้เฮาได้สร้างไว้ เออ เป๋นจาอี้ เฮาควรตี้จะ เถิงแม้นเฮาจะเป๋นเดรัจฉาน เฮาก็ควรตี้จะเอาศีลเอาธรรมมาประพฤติปฏิบัติเนาะ ถ้าจะดี อย่างน้อยก็ศีลห้า อย่างตี้มนุษย์ทั่วไปเปิ้นปฏิบัติกั๋นน่ะ บ่ไปฆ่าสัตว์ตัดจีวิต บ่ไปลักเอาหยังของใผอะ เมื่อกึ๊ดได้จาอี้ก็เลยตั้งจิตจะปฏิบัติธรรม โดยแมวตั๋วนี้บ่เหมือนแมวทั่วไป บ่กิ๋นป๋า บ่กิ๋นจิ๊น กิ๋นแต่ผลหมากรากไม้ พืชพัณฑ์ธัญญาหารตี้มันบ่ผิด แล้วก็ตี้สำคัญ เวลาสองคนเนี่ย คือสุธีมากับสุตตามา ไปได้ป๋าก้าได้หยังก้านี่ เอามาขังไว้ พอเผลอปุ๊บ แมวปึ๊ด ปึดถาดปึดถ้วยตี้เอาขวบไว้ กาบเอาไปป่อยหมด อันนี้ก็เหมือนเดียวกั๋น ตึงสองเซาะป๋า เอามาไว้ ไว้จะแก๋ง จะเยียะกิ๋นลำๆ เอาขังไว้แล้วก็นอน แหมวันก็ยังบ่เยียะเตื้อ ไปเยียะก๋าน ปรากฏว่าแมวลักเอาไปป่อยหมด เถิงเวลากั๋นใจ๊แม่บ้านไปตั้งหม้อแก๋ง ป้อบ้านก่ำลังจะไปเอาป๋ามาบุบมาฆ่าแก๋งเนาะ เปิดผ่อ เมียหม้อเป่าโขกโหลก เอ้า ก็ตึดจะดี เอาครกเอาหยังเข้าใส่จะดีอย่างแน่นหนา มันจะบ่ออกไปได้จาใด ใผมาลักไปนี่ อันฝ่ายป้อจายคือสุธีมาก็บอกว่า โอ้ บ่ลังแมวเนี่ยก่ะ ลักของเฮาไปกิ๋น ตางฝ่ายแม่ญิงคือสุตตามาก็บอก โอ้ เฮาบ่หันกับหูกับต๋า จะไปฟั่งกล่าวโต้ษกล่าวหยังเปิ้น เตื้อกับแมวตี้อื่นกา หรือคนตี้อื่นกามาลักบ่ฮู้ เป๋นหยัง ก็เดี๋ยวใค่ฮู้ใค่หัน เฮาก็ไปเซาะมาใหม่ ไปเซาะมาใหม่ แล้วก็ก้อยเอามาใส่ลองดูลอว่ามันจะเป๋นจาใด เรื่องราวตะวามาเถิงตั๊ดตี้นี่ วันนี้ก็ฟังกั๋นต่อว่า เรื่องราวของปัปพตาราเลี้ยงแม่จักเป๋นจาใด เจิญทุกท่านติดต๋ามฮับฟังในผูกตี้ 1 ต๋อนตี้ 2 เป๋นลำดับไป ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธะโว ฟังลาโสตุจะนะ สัปปุริสะตังหลาย ตังญิงและจายหนุ่มเฒ่า ตี้ได้ปากั๋นเล่าติดต๋ามทาดาฟังยังปัปพตาราเลี้ยงแม่ ลำดับแน่มาเถิง ยังผูกถ้วนตี้ 1 ต๋อนตี้ 2 เน่อเจ้า ขอเจิญศรัทธาหนุ่มเฒ่าตังหลาย จุ่งตั้งใจ๋หมายถ่อมทาดาฟัง ต่อไปปายหน้านี้แลนา เมื่อนั้นแมวขาวใสก็มาคะนิงใจ๋ ดีแล้วใจ๋ผ่องแผ้วยินดี กั๋นรายตี๋มาฮอด มืดจุจอดจ๋นต๋า ก็ไปกาบป๋ามวลหมู่ เอาไปสู่แม่น้ำ ป่อยเสียงซ้ำบ่หลอ ก็มิหั้นแลนา ปุณณติวะเส กั๋นวันลุนรุ่งเจ๊า จายหนุ่มเนาสุธีมา หื้อภริยาหุงหาอาหาร กระตำก๋านยำงาย เมียผันผายไปผ่อ ก็ฮู้ต่อสายต๋าว่าปูป๋า ในไหนี้หายไปกว่าจอย หรือใผปล่อยมันหนี ปูป๋ามีมวลหมู่ บ่หลออยู่สักตั๋ว จายผู้เป๋นผัวหนุ่มเนาจิ่งตานเล่าไขจ๋า ว่าปูและป๋าขังไว้ เอาขอนไม้เป๋นฝา สันใดจะออกได้ หรือคนไกลๆ เยียะมือไว มาลักเอาปูป๋าเฮา เอาไปเสี้ยงหมดเลี้ยนเกลี้ยง บ่หลอบ่ล้างสบอ แมวขาวต๋าแวววาว วะวาบ ลักกั๋นกาบเอาไป จักมีใผต่างหน้าเยียะแกร่งขาหนำหนา ส่วนภริยาน้อยนาฏก็โอกาสจะไข ว่าอย่าใส่ใจ๋ข้าค้อย เป๋นแมวน้อยของเฮา มาลักเอาไปกิ๋น ข้าได้ยินผ่องแผ้วเมื่อคืนแล้วผ่านมา เสียงนั้นหนาขวะขวาดดังประหลาดหลายตี้ เหมือนจักมีคนหลายหรือญิงจายคืนล่องมาลักย่องเอาปลา อย่าได้หาใส่โต้ษแมวตั๋วโผดของเฮา เฮาควรหามาใหม่ แล้วเอาขังไว้เดิมตี้ กันว่ามีผู้ใดมามือไว ลักย่องจักฮู้ป่องเร็วปันก็มิหันแลนา ตาโต ปัฏฐายะ ลำดับนั้นไป ไปนา บ่เนินจ๊านำนา กันเขาหาปลาได้ก็นำขังไว้ในไห แล้วก็ไปลับลี้พกอยู่ตี้ลับต๋า ตกก๋างคืนมาฮอดแล้ว แมวออกแอ่วหากิ๋น ก็มาได้ยินป๋าปูหากดิ้นอยู่ขวะขวาดอยู่บ่ขาดเป๋นสาย จึงผันผายใบหน้าปากกาบกว้าป๋าปูอันขังอยู่ในไห รีบเร็วไวบ่จ๊าไปปล่อยต้าหนองน้ำบ่เหลือซ้ำสักตั๋ว จายผู้ผัวเล็งหันอัศจรรย์บ่น้อย จึงกล่าวถ้อยเจียรจ๋ากับภริยาหน่อนาเอา ว่าแมวนี้เล่าบุญมีศีลบ่หนีแปดห้า เฮาจักฆ่าหรือตี๋เตี้ยงบ่ดีเป๋นหมาย แมวฆ่าต๋ายนั้นโสดเตี้ยงมีโต้ษนำนา โบราณจ๋ากล่าวไว้ว่า ฆ่าแมวนั้นไส้บาปหนา เต้าฆ่าสังฆาใหญ่น้อย ศีลจ่องหอยบ่หนี บาปกรรมมีจักหลาก ตุ๊กข์ลำบากคืนวัน ควรเร็วปันอย่าจ๊า เอาไปปล่อยป่าดงตาล หื้อตั๋วมันเซาะไซ้ต๋ามป่าไม้ดงรี ของกิ๋นมีหลายอย่าง เฮาบ่จ้างหามา แมวนี้นามีศีลเป๋นอาจิณ บ่ขาดบ่ประมาทยามวัน เขาจ๋ากั๋นกล่าวถ้อย มีบ่น้อยหลายประก๋าน ส่วนแมวกำขานกลิ่นกู ฟังเขาอู้จ๋ากั๋น ว่าจักเอามันไปสู่ยังตี้อยู่อรัญญา มันพิจารณารอดไขว่ ว่าในป่าใหญ่ดงนา มีสัตว์นานากระหยาบ กอยกั๋นกาบคบกั๋น หากตั๋วมันไปฮอด เตี้ยงมวยมอดมรณา สันใดจากกูนี้จักแล่นลี้หนีไป เยียวมีภัยหลายแล จักเกิดแก่ต๋นกู หากกึ๊ดดูสันที หื้อเสียงตี้สังกา ว่าเจ้าสองขาแห่งเฮา เขาจักเอาพรากหน้าไปปล่อยป่าดงรี ก็ยังดีกว่าได้อยู่ใก้กับหมู่คนพาล มีสันดานกระหยาบกระตำบาปเหลือหลาย กั๋นเขาต๋ายมวยมอด เตี้ยงบ่รอดอเวจี เป๋นตุ๊กขีบ่น้อย มันกึ๊ดขาค้อยหลายประก๋าน ก็มีหั้นแลนา ตะตาในกาละนั้นไส้ เจ้าขี้ไร้สองขา ก็นำเอามายังถุงใหญ่อันยับแมวใส่เร็วปัน แล้วก็ปากั๋นไกลกลา จากเก๊กหาตี้อยู่ เข้าไปสู่ดงไพร ก้อยเตียวไปจะใจ๋เข้าป่าไม้ดงรี ผาจันมีสูงโยชน์ มีแต่โขดหินผา ไม้โฮมหนาใหญ่กว้าง เป๋นตี้อยู่สร้างเสือหมีราชสีห์ ควายป่าแรดจ๊างล่าเหลือหลาย จ จุมสัตว์ร้ายมวลหมู่อันมีอยู่ดงตัน เขาปากั๋นหลีกลี้หนีไปตี้ไก๋ต๋า ย้อนเตวดามวลหมู่ฮักษาอยู่ดงขวาง เตียวนำตางไปก่อน ลัดสู่บ่อนดงนา หื้อสองขาหนุ่มเนาได้ไต่เต้าผันผาย หื้อเร็วปันไปรอด ได้ปล่อยยอดแมวดี ศีลบ่หนีฮักษากั๋น สองขาฮอดแล้วตี้ตางผ่องแผ้ว สุมกั๋นก็เร็วปันปล่อยออกตี้ข้างขอกเงื้อมผา แล้วใก้กล้าหว่ายนาลัดต๋ามป่าดงดอย เตียวต๋ามฮอยตางเก่า ตราบต่อเต้ามาสู่ยังตี้อยู่เฮือนต๋นก็มีหั้นแลนา อะถะ ในกาละนั้นเล่า แมวหน่อเนาขาวใส กั๋นนำไป กั๋นเอาเขานำไปป่อยป่า ก่อนเตียวสอดล่าดงดาน เซาะหาอาหารหน่วยไม้กิ๋นเลี้ยงไส้ยามวานแล้ว ผายพันดันกว่าสอดล่าป่าดงไพร มันเตียวไปบ่ผ่อนลัดเข้าบ่อนผาจันทร์ ถ้วน 7 วัน จวบไขว่ก็ไปปะใส่ปะปะตา มีกูหาถ้ำกว้าง มีนามกล่าวอ้างว่าจิตตัดจิตตะระดาษดอยใหญ่ มีตางไขว่สามเส้นบ่หลีกเว้นสุมกั๋น เป๋นผาจันทร์ลดหลั่นนาหิน ปะหินเป๋นจั๊นไปสู่ยังตี้อยู่ปากถ้ำ แล้วก็มีน้ำเย็นใส กันว่าใผกิ๋นอาบเย็นสลาบเป๋นปี๋ ตุ๊กข์โศกมีหายขาด บ่มีพยาธิในต๋น เป๋นมงคลล้ำเลิศ ปาหื้อเกิดสวัสดี ต้นไม้มีหยาดหอยออกดอกหอยเป๋นสายกลิ่นหอมหลาย รสเร้าหอมตั๋วเต๊าดงไพร หินผาใสดั่งแก้ว ผ่อดูแล้วหลายสีเขียวขาวมีหม่นซอ แดงดั่งก้อลายเรือง วิตูลเหลืองห้อยย้อย ผ่อเป๋นสอยดูงาม มีหูจามตั้งขึ้นตั้งแต่ปื๊น ควรดูเป๋นดั่งหูป่องเปียว ดูดสอดเลี้ยวไปมา กดสอดเลี้ยวไปมา อันดอยผานี้ใส มีต้นไม้ใหญ่หลายหลาก ล้วนแล้วหากเป๋นยา บนถ้ำผาเป๋นจอ มีเผิ้งต่อและแตนมาเฝ้าแน่นยายหยาด บ่ได้ขาดคืนวัน บ่ได้ขาดคืนวัน แป๋งหังมันเป๋นถ้อย มีบ่อน้อยเป๋นสายก็มีหั้นแลนา ภิกขเว ดูราภิกขุตังหลาย ต๋นเป๋นสายอริยจาติ เจื้อนักปราชญ์ทรงญาณ ส่วนแมวคำคานน้อยนาฏ ศีลบ่ขาดฮักษา ดังนี้มาจะใจ๋ โดยเตจะศีลแมวได้กระตำ อันว่าหินปัณฑุกัมปะละศิลาอาสน์ แห่งท้าวราชอินตา ปกติมาแต่ก่อน เตียนย่อมอ่อนดีหลี ดั่งสำลีไฟไหม้อันยิ่งได้ปันโหน ก็บันดลกระด้างฮ้อนแข็งค้างเสมอหิน เต้าขุนอินทร์ ฮู้เหตุก็แจ้งเจตขีญา จิ่งสวัสตาเล็งดู ต๋ามจุมปูแหล่งลา พับปื้นฟ้าปัทวี หันแมวขาวดีสะอาด ศีลบ่ขาดฮักษา ในดงนาป่าไม้ ตุ๊กข์ยากไร้หมองขี เจ้าบุญมี ฮู้แล้วจิ่งกราดแกล้วบ่จ๋า ไปหานางนราเตวดา อันมีวัสสาดาขาด ว่าเจ้าจุ่งหยาดลงสู่ในตี้อยู่มนุษย์สา นางเตวดาตังสองฮู้กำของอินตา ก็ย่อมือสาก้มเกล้าจ๋าตานเล่านานา ขุนอินตาฮู้แล้วใจ๋ผ่องแผ้วยินดี รีบลาหนีปิ๊กคืนสู่ในตี้อยู่แห่งต๋น คือเวไชยนต์ผาสาทก็มีหั้นแลนา นิฏฐิตัง ขีญาสังวรรณนาวิเศษ จ๋าฮ้องเหตุธรรมเตสนา ปัปปตาลาเลี้ยงแม่ผูกตี้นึ่ง ต๋อนตี้สองก็บังคมสมเร็จเสด็จ ญาติโยมศรัทธาสาธุชนตังหลาย วันนี้ก็ได้เตสน์เตสนาธรรมในเรื่องของปัปปตาราเลี้ยงแม่ จบไปเป๋นผูกถ้วนตี้นึ่ง ต๋อนตี้สอง เรื่องราวเนื้อหาในต๋อนนี้ต่อจากเมื่อตะวา หลังจากตี้ตึงสอง คือสุธีมาและสุตามา ได้หาปูหาป๋าเอามาขังไว้ ปรากฏว่าแมวตั๋วตี้นำมาเลี้ยง ซึ่งเป๋นแมวตั๋วตี้มีศีลมีธรรม แมวก็ปึ๊ดฝาหม้อกาบเอาไปป่อยหมด ตึงสอง คราวแรกบ่ฮู้ว่าเป๋นใผ คันจะเยียะหื้อแมวก็เฮาบ่ได้หัน บ่ได้ยินกับหู บ่ได้ดูกับต๋า เมียก็เลยบอกว่า เออ จ้างมันเต๊อะ ถ้าใค่ฮู้ก็เดี๋ยวเฮาก้อยไปเซาะมาแหมใหม่ เอามาขังไว้ตี้เก่า ตึ๊ดอย่างเก่า แล้วก็ก้อยพกผ่อลอ มันจะเป๋นใผ เฮาไปนับได้นับว่าไปเรื่อย เฮาบ่ได้หัน อันเนี้ยญาติโยมตังหลาย ได้ยินเปิ้นว่า หรือว่าได้ยินกำเข้าหู จะไปฟังถูออกปาก เรื่องราวต่างๆ บ่ได้ฮู้ บ่ได้ยิน อย่างว่าน่ะ บ่ได้ยินกับหู บ่ได้ดูกับต๋า จะไปว่าไปเรื่อย อย่างตี้สมัยปัจจุบันเนี่ย ได้ยินอันนั้นมายิ่งหันนั้นหน่อย หันนี้หน่อย กดแชร์ กดไลก์ ส่งไป เออ เปื้อสืบมา ไม่เป๋นความจริงอะ เสียหาย อันนี้ก็เหมือนกั๋นน่ะ ตึงสอง เมียก็บอกว่าป้อมัน มันถ้าไปฟังอันว่าไปเรื่อยเตื้อ เฮาบ่ได้หันเตื้อ ไป เฮาไปเซาะมาใหม่ แล้วก็เอามาใส่โอ่งแก่เนี้ย ปิดอย่างเอี้ย แล้วเฮาไปพกผ่อลอ ตึงสองก็ไปเซาะ เซาะป๋าเซาะปูหยังมาใส่เหมือนเก่า จากนั้นก็ไปแต่งทำท่าทำทีว่าจะไปเยียะสวนเยียะไฮ่เหมือนเก่าเหมือนเดิม ลงหอลงเฮือนไป ไปพกผ่ออีกเต๊อะ เออ ก็เหมือนตี้ผัวได้กึ๊ดไว้ ปรากฏว่าแมวตั๋วนี้ก็ไปปึ๊ดฝาหม้อออก แล้วก็กาบเอาป๋าไปป่อยจ๋นหมด เอาไปกำตั๋ว กำตั๋ว กาบไปมาไปมาจ๋นป่อย เอาไปป่อยหมดลื้อหมดลึง เออ กำนี้ก็หันได้ยินกับหู ได้ดูกับต๋า ได้หันแจ้งแน่ละ สุธีมากับสุตมาสองผัวเมียก็มาอู้จ๋ากั๋นเนี่ย หันละบ่ โอ้ แมวตั๋วนี้เป๋นแมวศีลแมวธรรมลูก เออ เฮาจะเยียะจาใด ไปบุบไปฆ่าเปิ้นก็บ่ดี เปิ้นว่าฆ่าแมวตั๋วนึ่งเนี่ย เต้าฆ่าสังฆะ คือฆ่าตุ๊เจ้าต๋นก่อนะ บาปนักบาปหนา เพราะฉะนั้นเฮาบ่ควรตี้จะทำบาปกรรมกระตำเวรหยังเนาะ เอาไปป่อยเหียถ้าจะดี ก็ตกลงปลงใจ๋กั๋นอย่างอี้ ก็เลยเอาแมวไปป่อย แมวฮู้หมด ตี้ตึงสองอู้กั๋นจะเยียะจาใด โดยสัญชาตญาณ ถ้าผ่อบ้าน ต๋ามของเฮานี่ก็คือแมวมีบุญนั่นน่ะ ก็มากึ๊ดว่า โอ้ เยียะจาใดดี เมื่อเป๋นอย่างอี้ก็ป่อยมันไปต๋ามกรรมเนาะ ตึงสองก็ได้อู้จ๋ากั๋นแล้วก็ตกลง เอาแมวไปป่อย ป่อยตี้ไหน ในป่า ในตี้ตางสามแพร่ง สามแยกไงเต๊อะ พอไปเถิงปุ๊บก็เอาไปป่อย ป่อยแล้วก็ปิ๊ก แมวก็มากึ๊ดว่า เอ้า แต่ก่อนเถิงเวลาก็ได้กิ๋น บ่าเดี่ยวนี้มาอยู่อย่างอี้ใหญ่เนี่ย ซ้ำอัน ถิงสาระสัตว์หยังก็นัก มันเป๋นโต้ษเป๋นต๋าหยังกา นึกไปนึกมาก็ เออ อะไรจะเกิด มันก็เกิด อะไรจะดับ มันก็ดับ คืออู้ง่ายๆ ก็เป๋นไปต๋ามกรรม สภาวธรรมกรรมใผกรรมมัน แมวก็กึ๊ดว่าจะเยียะ เออ คันมันจะต๋ายก็ป่อยมัน มันจะเป๋นก็เรื่องของมัน จากนั้นก็เตียวดั้นด้นไปลัดเลาะไป ต๋ามป่าต๋ามเขาไป ต๋ามประสาของเปิ้นก็กิ๋นหน่วยหมากหน่วยไม้ไป เพราะแมวตั๋วนี้ได้ตั้งจิตอธิษฐานแล้วว่าจะขอถือศีล บ่กิ๋นจิ๊น บ่กิ๋นหยัง บ่เบียดเบียนใผ บ่ไปลักไปจกหยังของเปิ้น ก็ดั้นด้นไปสอดเลาะไปต๋ามป่าเขาลำเนาไพร ได้ประมาณ 7 วัน เตียวไป จ๋นกระทั่งไปปบไปปะใส่ถ้ำ หรือว่าปะผตาถ้ำกว้าง ถ้ำนี้มีจื้อถ้ำว่าจิตตลดา ตี้ถ้ำจิตตลดานี่ก็ โอ้ มีตางไขว่ แล้วก็มีบ่าหินเป๋นจั๊นเป๋นจั๊น ตี้อยู่ปากถ้ำก็มีน้ำ ก็มีน้ำ แม่น้ำไหลลงมาจากห้วยจากหนองเนาะ เย็นใส แล้วก็น้ำนี้เปิ้นบอกว่าเป๋นน้ำตี้ศักดิ์สิทธิ์ตวย กันใผได้มากิ๋น ใผได้มาอาบ น้ำนี้จะเย็นสลาบไป หายตุ๊กข์ หายโศก หายโรค หายภัย ก็เป๋นมังคละมงคล ญาติโยมตังหลาย ถ้าเฮาเปรียบเถิงธรรมะ น้ำนี้ก็คือศีลธรรมนั่น ใผได้กิ๋นได้อาบ ก็คือใผได้นำไปใจ๊ นำไปประพฤติปฏิบัติ ก็จะทำหื้ออยู่ดีมีสุข หมดตุ๊กข์โศกโรคภัยเต๊อะ เพราะว่าเฮามีศีลมีธรรม บ่เบียดเบียนใผ เหมือนอย่างแมวตั๋วเนี้ย มีศีลมีธรรม ถึงแม้จะเอาไปป่อย จะเอาไปป่อยก็บ่เดือดร้อน ซึ่งในขณะนั้น ด้วยเตจะศีลตี้แมวได้กระตำบำเพ็งมา ปู๊นฮ้อนไปเถิงตี้นั่งองค์อมรินทร์พระอินทร์เจ้าฟ้า หินปันดุกรรมพระศิลาอาสน์คือตี้นั่งพระอินทร์ จากตี้ปกติอ่อนนุ่มเหมือนดั่งสำลี มาบัดนี้มันหยังมากระด้างเกิกเดิก แข็งปก เออ เนี่ยจะใด วันนี้มันเป๋นอะไรด้วยเหตุอัศจรรย์อะหยังน้อ องค์อมรินทร์พระอินทร์เจ้าฟ้าก็ส่องทิพเนตรลงมา โอ้ เป๋นว่าอย่างอี้ลู่ ฮู้แจ้งตันทีว่า ในจุมปูนี่ หรือว่าในโลกหล้าปฐพี มีแมวตั๋วนึ่งลู่ เป๋นแมวตี้ฮักษาศีล ศีลอยู่กับต๋นกับตั๋วบ่ขาด อยู่ในตงป่าไม้ปู๊นน่ะ เปิ้นเอาไปป่อย ก่ำลังได้ฮับตุ๊กขเวทนา องค์อมรินทร์พระอินทร์เจ้าฟ้าก็หื้อเตวดาตึงสองน่ะ ได้ลงมาเปื้อตี้จะได้มาจ้วยเหลือ หื้อแมวตั๋วนี้ได้ปบปะตี้อยู่ตี้ดี มีอาหารก๋านกิ๋นได้ดี เรื่องราวจะเป๋นจาใด ก้อยติดต๋ามฟังกั๋นในต๋อนต่อไป เนี่ย ญาติโยมตังหลาย คนมีบุญ บางเตื้อก็จะมีสิ่งดีๆ มาจ้วย อย่างตี้เปิ้นว่าน่ะ บุญ นาบุญเนาะ บ่เจ็บบ่เป๋น นาบุญเนาะ เนี่ย นาบุญอันเนี้ยคือบางเตื้อ เฮาเป๋นคนมีบุญ หมั่นกิ๋น หมั่นตาน หมั่นบำเพ็งบารมีธรรมไป บางเตื้อเปิ้นว่าร่างดีจะเจ็บ มันก็บ่เจ็บ ร่างดีจะเป๋น มันก็บ่เป๋น บางเตื้อก็มีหยังมาจ้วย อย่างบางเตื้อพลัดรถลัดตก ตี้สูงก็ตกเนี่ย เจ็บน้อยเดียว โอ้ นาบุญเนาะ หัวกูบ่ฟาดนี่ โอ้ นาบุญเนาะ กูบ่ตะง่อนลงนี่บ่เหลือ เนี่ย อันเนี้ยบุญ เพราะมันจะมีสิ่งอะหยังตี้เฮาผ่อบ่หัน คือบุญบารมี เตบุตรเตวดาเปิ้นตวยปกปักฮักษาเฮาลูก จะมีหยังเกิดขึ้นเปิ้นก็จ้วย แต่ตรงกั๋นข้าม ถ้าบาปหลายนี่ ใผตึงบ่จ้วย ซ้ำๆ เติมแหม เพราะฉะนั้นญาติโยมตังหลายก็หมั่นปฏิบัติไปเนาะ เอากำน้อยกำน้อยขัดเกลาไป ลดละเลิกกิเลสตัณหาหยังต่างๆ เอาศีลเอาธรรมมาประพฤติปฏิบัติ ก็จะนำปาหื้อชีวิตความเป๋นอยู่เฮาดีขึ้น บ่ต้องไปโต้ษนั้น ต้องไปโต้ษนี้ โต้ษตั๋วเก่าเฮาเนี่ย โต้ษอะหยัง ก็หมั่นตรวจตราว่าเฮาทำอะหยังพ่อง แล้วก็บุญกิ๋นบุญตานเฮามีปอก่อ เฮาได้สร้างหยังไว้พ่อง ดีกับบ่ดี อยู่ตี้เฮาเนี่ย บ่มีใผฮู้เต้าเฮา นี่ก็ฝากไว้กับญาติโยมตังหลายในเจ๊าวันนี้เนาะ ก่อนตี้เฮาจะได้อู้ ได้เอ่ย ได้เช็คสัญญาณกระจายเสียงกั๋นในเจ๊าวันนี้ ก็ขออนุโมทนาขอบคุณ แล้วก็ขอแจ้งข่าวหื้อญาติโยมตังหลายตวย ก็ต้องขอแสดงความเสียใจ๋ ต่อครอบครัวของแม่อุ๊ยหม่อนสุ ใจแก้ว หรือครอบครัวใจแก้ว ซึ่งแม่อุ๊ยหม่อนนับว่าเป๋นมหาอุบาสิกาผู้นึ่ง ตี้มีจิตเจตนาทำนุบำรุงพระพุทธศาสนา หลายวัดหลายวา แล้วก็ตี้วัดวังสิงห์คำนี่ก็แม่อุ๊ยหม่อนได้หื้อความอุปถัมภ์บำรุงสนับสนุนหลายสิ่งหลายอย่าง บ่ว่าจะเป๋นสร้างศาลา สร้างกุฏิ แป๋งหั้นแป๋งนี่ เมื่อบอกบุญแม่อุ๊ยบ่เกยปฏิเสธ บ่นักก็น้อย ล่าสุดตี้ใผตี้เป๋นแฟนรายก๋านตี้ตุ๊ลุงประกาศ แม่อุ๊ยได้มาฮับเป๋นเจ้าภาพไม้แกะสลักติดตี้ห้องหน้าพระพุทธรูปในวิหารหลวง ก่ำลังถวายไปเมื่อยังบ่เถิงอาทิตย์เตื้อกะ 40,000 บาท มาเถิงตะวา แม่อุ๊ยก็เสี้ยงบุญ โดยอาก๋านอันสงบ โดยแม่อุ๊ยบ่เจ็บบ่เป๋นหยัง บ่เจ็บบ่เป๋น บ่ว่าเป๋นต๋ามประสาของคนชรา แต่บ่เถิงกับขั้นล้มหมอนนอนเสื่อ เปิ้นก็ยังไปมาไปวัดไปวาได้อยู่ แต่ตะวานี้ก็ตกใจ๋เหมือนกั๋น ทราบข่าวก่ำลังไปซื้อไม้แกะสลักน่ะ ลูกบ่าวเปิ้นโทร เออ อี่แม่บ่มีแล้วเน่อตุ๊ลุง ก็ว่า เฮ้อ เปิ้นเป๋นหยัง ก็เป๋นหยัง นั่งก่ำลังจะป้อนข้าว เออ ง่มลง ง่มลง จะเอาไปโฮงยาก็บ่ตัน ก็ลวดสิ้นบุญไป สิ้นใจ๋ ก็เป๋นหน้าบุญของเปิ้น บ่ได้ตุ๊กลูกตุ๊กหลาน วันนี้ก็เลยลวดมาแจ้งเปื้อญาติโยมศรัทธาตี้ฮู้จักมักคุ้นเคารพนับถือในต๋นตั๋วของแม่อุ๊ยหม่อนสุ ใจแก้ว อายุ 87 ปี๋ เปิ้นได้หลับต๋าลาโลก สิ้นบุญไปเมื่อตะวา ได้นำศพมาตั้งบำเพ็ญกุศลตี้วัดวังสิงห์คำเฮานี่ ผ่านไปแล้ว 1 คืน ก๋ำหนดก๋านจะประชุมเพลิงในวันเสาร์ตี้ 6 ตี้จะเถิงนี้เน่อ ก็ลวดแจ้ง แล้วก็ตางรายก๋านก็แสดงความเสียใจ๋กับลูกหลานตันเต้าตระกูลใจแก้ว แล้วก็ขอดวงวิญญาณของแม่อุ๊ยหม่อนสู่สุคติภพภูมิสรวงสวรรค์จั๊นฟ้าตวย นอกจากนั้นแล้วก็ขออนุโมทนาบุญตวย ก็ต่อเนื่องจากเนี้ยกับลูกหลานตันเต้า โดยเฉพาะกับปี้อ้ายธนวัฒน์ โยมปี้ทัศน์พิชา สุสิงห์คำ อันเป๋นลูกของแม่อุ๊ยหม่อน ก็ได้ปวารณานำปัจจัยปักบนหลังล่อง อี้เต๊อะ ภาษาบ้านเฮา ปักบนหลังล่องหลังโลงศพ เป๋นเงินอยู่ 50,000 บาท เปื้อร่วมในก๋านเป๋นก๋องทุนพัฒนาวัดวังสิงห์คำ ก็ขออนุโมทนาบุญตวย ตะวาเปิ้นเอาสตางค์ถวาย แล้วก็แป๋งเป๋นพุ่มดอกสตางค์ เพราะว่าก็แนะนำว่า เออ เอาดอกไม้สด เอาดอกแห้งไปใส่ ก็สองสามปันเนาะ เอาสตางค์เนี่ยปักเป๋นพุ่มบนหลังหีบหลังล่องหั้น แล้วก็โย่งตานวัด ลูกเต้าเปิ้น โดยเฉพาะปี้อ้ายธนวัฒน์หรืออ้ายส่ง ก็ได้ปฏิบัติต๋าม ก็ขอขอบคุณตวย นอกจากนั้นขออนุโมทนาบุญกับคุณโยมปัทมา โยมเฮอร์เบิร์ต อเล็กซานเดอร์ แจมโร พร้อมครอบครัว หมู่บ้านปรารถนาพลัด สันผักหวานหางดง ก็ได้นำปัจจัยมาร่วมสมทบทุนในก๋านหล่อสร้างพระพุทธรูปพระเจ้าทองคำ เป๋นจ๋ำนวนเงิน 3,000 บาท ขออนุโมทนาบุญขอบคุณตวย ขอขอบคุณกับเด็กหญิง วันชนก หินแปง วังสิงห์คำ ร่วมเป๋นเจ้าภาพไม้แกะสลักสองแผ่น 600 บาท ขอบคุณอนุโมทนาบุญกับโยมแม่คำใส วงศ์ธดา เจ้าของผู้จัดการร้านอาหารคำดารา ตี้หลังวัดเกต ตี้ขัวจันทร์สมนะ โยมแม่ก็เป๋นมหาอุบาสิกาเหมือนกั๋น อุปถัมภ์อุปถากมาทำบุญตวยตลอด แต่ว่าโยมแม่ได้มาร่วมเป๋นเจ้าภาพไม้แกะสลักสามแผ่น 900 บาท ขอบคุณอนุโมทนาบุญกับโยมไวยพจน์ หมื่นวังใน โยมทิติภา ชัยเทพ เด็กหญิงพลอยขวัญ หมื่นวังใน ก็ได้นำปัจจัยมาร่วมสร้างพระเจ้าทองคำ 500 บาท ขอบคุณกับ ของใผแหม ขอบคุณกับโยมสังวาลย์ โยมจาคำ โยมนางสาวจุฑามาศ จาคำ เด็กชายศิรวิทย์ พุทธา ตวยเน่อ ตี้ได้มาร่วมโมทนาบุญในก๋านหล่อสร้างพระเจ้าทองคำ ขอบคุณทุกท่านตวย อันนี้ต่อจากตะวาเน่อ ตะวาตุ๊ลุงประกาศไปจะนักละ ส่วนท่านผู้ใดตี้จะร่วมมูลกุศลบุญ โดยเฉพาะตี้ได้ประกาศไป บ่ว่าจะสร้างพระเจ้าก็ดี หรือจะฮ่วมเป๋นเจ้าภาพไม้แกะสลักเข้ามุมตี้เฮาจะมาติดฝ้าเพดานวิหารหลวงกับวิหารหลวงป้อพระเจ้าตันใจ๋ แผ่นละ 300 บาท ก็แจ้งความจำนงได้เน่อ เอาละ เข้าสู่โหมดต๊ายรายก๋าน ใผจะอู้จะเอยจะจ๋าจะสนทนากับตุ๊ลุงตุ๊เจ้าในเจ๊าวันนี้ โทรศัพท์เข้ามาได้เน่อ 081 783 6540 081 783 6540 เข้ามาได้เน่อ ฟังจากตี้ไหนตังใดพ่อง 081 783 6540 มีก็เอ่ย มีก็จ๋า ยิ่งวันก็ยิ่งลากั๋นเนาะ หายไปติ๊กๆ มีสายสองสาย ใผตี้ฟังอยู่ตี้ไหน แจ้งผลก๋านฮับฟังเข้ามา อันบุญนั้นบ่ใจ้บังคับเน่อ บอกไปประกาศไป ตุ๊ลุงจะเน้นตลอด ถ้าเฮาเดือดร้อน เฮาบ่พร้อมก็ไม่ต้องทำ ใจ้ว่าได้ยินตุ๊เจ้าต๋นได้ประกาศก็ฮ้อมฮ้อมฮ้อม แล้วก็เดือดร้อนตั๋วเก่า ถ้าเดือดร้อนก็ไม่ต้อง ยกมือ 10 นิ้วเอา เปิ้นบ่ได้มีก๋านบังคับกั๋น ก็บอกไปต๋ามสะพานบุญเน่อ เจริญปอน จากตี้ไหน ใผเอ่ย กราบเจ้า ตุ๊ลุงเจ้า แม่คือเจ้า เออ ว่า อันนั้นตุ๊ลุง ขนาดแมวยังมีศีลมีธรรมนะ คนยังบ่มีศีลมีธรรม ก็นั่นน่ะ เลย กิเลสตัณหาว่ากรรมเนี่ย เออ นั่นน่ะ ก็ไม่ใช่นะตุ๊ลุงเนาะ เออ ฟังไป เอาไปปฏิบัติเน่อ จ้า ทำอย่างนี้ม่วนจะม่วนนะ ขนาดเริ่มต้นจะม่วนแล้วนะเนาะ เออ ติดต๋ามฟังไปเน่อ เจ้า สาธุ จากแม่คือ ดอยสะเก็ด อ้าว เจริญปอน สายต่อไป ฮัลโหล มันคือเกิกเดิก ฮัลโหล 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 ไหว้พระเจ้า เออ จากตังใดเอ่ย อ๋อ แม่คือเหมือนกั๋นเจ้า เออ คือบอกคือนะ วันนี้คือมาตะเมินเนาะ ว่าจะได้ แต่ว่าครูอยู่กับเจ้าวันเนี้ย เออ วันนี้ศพมีวัดนี่แม่ ก็คงจะลองอยู่นี่อยู่ แต่ว่ามันจะอยู่เป๊ะ เข้าออก เข้าออก เดี๋ยวไปซื้ออะหยังมาจัดหื้อเปิ้นกาบ่ฮู้ แล้วก็ เจ้าก็จะใค่มาฮอมตานนะกะ เออ ถ้ามา ถ้าบ่ปะก็ฝาก ก็คงจะปะอะแม่ แม่มากี่โมง มาจะมาต๋อนเจ๊า แล้วก็จะเลยไปวัด เอาวัดจ้างก้ำนี่นะ เออ เออ ลองมากั๋นก่อนนะ วันนี้คงบ่มีนะ แกกิจมิง แต่ว่าท่านคงบ่ไป เปิ้นนิมนต์ เพราะว่าต้องดูแลงานศพเปิ้น เออ เออ ถ้าจะเข้ามาก็มาเน่อ เจ้า เออ ท่านพระครูอยู่เนาะ เออ ถ้าบ่ปะก็เขียนจื้อมาหั้น เดี๋ยวตุ๊ลุงจะมาประกาศหื้อยะ อ๋อ มานะ ถ้าบ่ได้ไปไหนมันบ่แน่ ก็ดีว่า เฮ้อ นัดแล้วยังบ่อยู่อีกบ่เนาะ เพราะว่างานมันมีเนาะ เออ เจริญปอนเน่อ เจ้า เออ สาธุ อ้าว เจริญปอน สายต่อไป นมัสการเจ้าตุ๊ลุง เออ จากตังใดเอ่ย เออ แม่อยู่ดอยสะเก็ดนะเจ้า ว่า อันแม่จะเอาไม้สามแผ่น เดี๋ยวเนอะ 600 เนาะ สามแผ่น 900 เออ บ่ใจ้ บ่ใจ้ สองแผ่น 600 แล้วก็เอาพระเจ้าทองคำ เออ เออ พระเจ้าทองคำ 500 แล้วแม่จะโอนไปหื้อ แม่ ปันเอ็ดเนาะเจ้า แม่หยังก่อ แม่จินดาสมบัติเจ้า จินดาสมบัติ เจ้า ดอยสะเก็ดพร้อมครอบครัวนะเจ้า บ้านหยังก่อ บ้านโพธิ์ทองเจริญเจ้า อ๋อ โพธิ์ทองเจริญ มาเจอวังสิงห์คำเจริญเนาะ แม่จะโอนไปปันเอ็ดนะเจ้า เออ ถ้าได้เข้าไปเนาะ ถ้าได้เข้าไปดอยสะเก็ด ประเดี๋ยวนี้แม่อยู่สวนแม่กวงเฮ้ย สวนหยังมีหั้น สวนลำไยกา เจ้า สวนมะม่วง สวนลำไยเจ้า เออ มะม่วงไทยออกเต๋มมาแล้วเนาะ เจ้า มันบ่ค่อยมีราคาเจ้า มัน เออ อย่างใดอะ มันเป๋นสภาพ 2 บาท 3 บาท มันเหมือนเดียวกั๋นนี่นะ ขายไปก่อน เดี๋ยวปี๋หน้าก็ว่ากั๋นใหม่เนาะ ได้กับปุ๋ยก็ยังก็ดี เจ้า เจ้า เออ จูบแรกนี่บ่ค่อยมี มีจูบสอง เออ จะหนักหน่อย เออ จูบสองเท่รวยละ จูบแรกมันโควิดไปแล้วเหรอ จ้า เออ เจริญพร เจ้า นมัสก๋ารเจ้า สาธุ ตุ๊ลุง สาธุ จ้า แล้วเจ้าจะโอนไปหื้อนะแม่จินดาสมบัติเนาะ ได้ ได้ อนุโมทนาเน้อ ขอบคุณอนุโมทนาเน้อ กับโยมแม่จินดา แม่จินดาสมบัติ บ้านโพธิ์ทองเจริญ ร่วมสร้างพระเจ้าทองคำ 500 ไม้แหมสองแผ่น ไม้แกะสลักเพดานพระเจ้า ก็ขอขอบคุณเน้อ อ้าว ใผจะอู้จะเอ่ยตวยแหม ขจายเวลากั๋นไปเรื่อยๆ อย่างตุ๊ลุงบอกแต่ต้นเนาะ เวลามันบ่หยุดนะ เออ เดี๋ยวก่อน เดี๋ยวก่อน หื้อตุ๊ลุงเปิ้นอู้กั๋น ก็เดี๋ยวเฮาก็แย้งสักกำมันว่านะ ไปเรื่อยๆ แล้วก็จะไปบี้กั๋นต๋าย เวลาต๋ายจะใก้จะหมดเวลานะ ถ้าใก้จะหมดเวลาแล้วฮับบ่ได้เน้อ จะไปโขดตุ๊ลุงเน้อ เออ ตุ๊ลุงนี่เปิ้นจะอู้ตวย อย่างบางพ่องบางคนจังว่านะ อันตุ๊เจ้านะ ถ้าเปิ้นฮอมสตางค์นี่อู้เมิน นี่เด้ ถ้าเปิ้นบ่อู้ อู้กำเดียว มันบ่ใจ้เน้อ ไม่ใช่ตุ๊ลุงนะ ตุ๊ลุงอู้ตวยหมด ฮอมก็ได้ บ่ฮอมก็ได้ แต่ถ้ามันอู้กั๋นบ่ฮู้เรื่องก็จ๋ำเป๋นต้องตัดสาย มาเออ เออ อา อา เออ เออ อา อา หื้อมันเสียเวลาเปิ้นเนาะ มันบ่ใจ้เหมือนเฮาอู้กั๋นสองคน ต้องทำความเข้าใจ๋ตวย อันเออ อา เออ อา อยู่หั้นบ่ได้ก็ว่า นี่ก็ต้องตัดสาย อันนี้นำเรียนเพื่อทราบ แจ้งหื้อทุกท่านตวย และตี้สำคัญเวลาอู้ก็ฟังจากโทรศัพท์เนาะ ตุ๊เจ้ากู้ต๋นนะ เนี่ยเปิ้นจะเน้นนะ ฮู้นะว่าคนเฒ่าคนแก่นะ แต่ก็ต้องเตือนตลอด ถ้าเฮาอู้กั๋นแล้วก็ปุ้น หูไปฟังวิทยุ ซึ่งเปิดดังเหนะ แล้วก็ปากอู้ตางโทรศัพท์ไปนะ ป๊อดโต้ มันวีดวีดวีดเข้าหูนี่ ดีบ่ดีหูจะหนวกก่อนเฒ่านะ อู้หยังก็หนุ่ม บ่าเดี่ยวก็เฒ่าละ เลยเลข 5ขึ้นมาละ อันเนี้ยแจ้งหื้อทุกท่านตวย อี่ป้ออี่แม่ ป้ออุ๊ยแม่หม่อนเนาะ ตี้ฟัง เออ บ่ใจ้เปียโทรศัพท์ได้วิทยุเปิดเยิกเยิกเยิก อันอู้ตวยแล้วก็เปียตุ๊ลุงจะฮัลโหล ก็เดี๋ยวมันจะไปออกวิทยุปุ้น ฮัลโหล เปียอุ๊ยจะปิ๊ก ฮัลโหล โอ้ บ่ได้กิ๋นอะ เพราะนั้นก็ต้องฟังอันเนี้ย หมู่เนี้ย แล้วก็เอาไปปฏิบัติ แหมข่าว เวลาเปิ้นแจ้งนะ เปิ้นแจ้งข่าว ฟังตวย จ๋ำตวย อย่างบางคนอย่างตะวาเนี่ย ขึ้น 96 ก็เดี๋ยวก็โทรมาละ อันตุ๊ลุงจัดรายก๋านก้าวันนี้ เนี่ย ก็เปิ้นก็แจ้งแล้วนะ ว่าตุ๊ลุงเปิ้นเลื่อน เปิ้นปรับผังรายก๋านเนาะ เออ แม้แต่แม่อุ๊ยหม่อนจันทร์คำนี่ก็เหมือนกั๋นนะ ฟังนะ เนี่ยว่าออกอากาศเนี่ยเนาะ ก็เดี๋ยว อันตุ๊ลุงจัดรายก๋านก้าวันนี้ ก็เปิ้นตึงบอกว่าเปิ้นย้ายไปอยู่วันผัดวันศุกร์ ก็เดี๋ยวก็วันจันทร์ว่ากั๋น มาหมอกบ่ายโทรมาละ ทวงละ ถ้าเตี้ยก่ำลังจะจ๋ำวัด ได้พัก เออ เออ โทรเข้าโลโล เพราะนั้นฟังแล้วจ๋ำตวย เวลาเปิ้นแจ้งข่าวอย่างเนาะ เออ จะไปฟังเอาม่วนแล้วฟังเอาผ่านไปบ่ได้ เจริญปอน ไหว้สาเจ้า เออ ท่านพระครูตุ๊เจ้าในวัง เออ ว่าจะใด วันนี้ฟังแมวมีศีลธรรมม่วนขนาดเลยเจ้า บ่ได้กิ๋นป๋าปิ้งแล้วเนาะ แมวไปป่อยหมด เจ้า แม่นละ บ่ได้กิ๋นละ แมวมีศีลมีธรรม เอาป๋าไปป่อย โอ้ย วิลีอินดูนะเจ้า เออ ฟังต่อไปแล้วมันจะมีอะหยังเกิดขึ้นแหมเนาะ สุดท้ายแมวจะเป๋นจะใด เจ้า เออ เจริญปอนเนาะ เจ้า ไหว้สาเจ้า จากตี้ไหนเนี่ย สาธุเจ้า จากตี้ไหน จากป้าติ้วแม่ริมเจ้า เออ ป้าตึงติ้วเก่งเนาะ ป้าติ้วนี่นะ เสียงชัดเจนม่วนเลยเจ้า เออ เสียงเหมือนเด้งม้าห่อเลย เออ ขอบคุณอนุโมทนาเนาะ อันตุ๊ลุง เจ้า เสียงม่วนนี่มันใจ้หยังเหรอ มันอันนี้จ้ะ แก๋งฮังเล เขาต้านแก๋งฮังเลนัก เอาเตี้ยก็เอาหยังก็ฝ้ายมัดฮังเลน่ะ ลื่นเข้าไปละจักเข้าจักออกนะ ปะโต้ คอมันโล่งโละโละ ว่าเล่นไปเน่อ ใผไปลองเน่อ มาแก้นแก๋งฮังเล อยู่ว่าเป๋นต้านตุ๊ลุงวังสีคำ เอาเวลาเหลือ 1 นาทีสุดท้าย เอาจะหมดละ เข้าใจ๋ มีก่อ ถ้าบ่มีก็ได้ล่ำได้ลา เดี๋ยวจะล้ำเบ็ดเวลา มันเบี่ยงเวลาเข้าไปกาบเกี่ยว มันจะเลยเวลาเน่อ อ่ะ เอาละ ก็ขอนำรายการจากญาติโยมสาธุชนไปก่อนเน่อ อู้กั๋นม่วน จ๋ากั๋นหวานยามเจ๊า จะไปเครียดไปโขดเน่อ เออ ฮับบ่ได้แล้วเน่อ เพราะว่าเวลาหมด จะเดี๋ยวไปเบียดเวลาเปิ้น ก็เดี๋ยวก็หลังไมค์เน่อ ใผบ่ได้อู้ได้จ๋า ใผจะฮ่วมบุญกุศลกับตุ๊ลุง หลังไมค์นะ เพราะตอนนี้เวลาหมดแล้ว ขอนำรายการจากไปก่อน ขอความสุขสวัสดีบังเกิดมีกับทุกท่าน ปกโฮมอยู่ดีมีสุข ทำก๋านทำงานใดๆ ในวันนี้ก็ขอหื้ออยู่ดีมีสุข ทำงานด้วยความสำเร็จสำเร็จผลเหมือนกั๋นทุกท่านทุกคนเน่อ อายุ วัณโณ สุขัง พลัง